वैएस विवेक हत्य केस विचारण को मोदी रोज पल कील विषय एंपी अविनाश रेड्डी सीबीआई विचार अविनाश विचारण विचारण पल कील अंश रिकार्ड सीबीआई वैएस विवेकानंद रेड्डी मर्डर केस सीबीआई दूकड़ व्यवहार हाईकोर्ट आदेश मेरे को अविनाश रेड्डी वारंट प्रति रोजू सीबीआई विचारण को हाजर का यह नेपथ्य विचारण को हाजर का सीबीआई अधिकार दादापू 8 गंटल पाटु प्रश्न अविनाश रेड्डी विचारण को संबंधी विषया बैठ पड़ाई अविनाश रेड्डी व्यक्तिगत राजकीय विषय पर सीबीआई विवरा सेक आयन प्रश्न सीबीआई मुझे प्रश्न सिद्धम अधिकार अड़गन प्रती क्वेश्चन को आंसर इच्छे अविनाश रेड्डी चप्पन समाधान लापटाप एंट्री सीबीआई अधिकार विचारण मोता आडियो वीडियो फार्मेट रिकार्ड अच्छे विचारण विवेकानंद रेड्डी हत्य जगह तरह असल जी अमया वेल्लू निधु भास्कर रेड्डी इंटर रावान कारणाले अने अंशाल सीबीआई अधिकार प्रश्न मोव विवेक हत्य केस अरेस्ट अविनाश रेड्डी तंत्री वैएस भास्कर रेड्डी उदय कुमार रेड्डी सीबीआई अधिकार विचार उदय चंचलगूड जैल नीचे भास्कर रेड्डी उदय कुमार सीबीआई अधिकारियों की तरचार वीरिदर दादापू 5.5 गंटल प्रश्न मैं दी संबंधी मरी प्रति अजय अंदर अजय चपंडी తండ్రి భాస్కర్ రెడ్డిని అరెస్ట్ చేసిన తర్వాత నిందితుల సంఖ్య 7కి చేరింది సో దాని తర్వాత అవినాష్ రెడ్డిని విచారించాలని భావించారు అవినాష్ రెడ్డికి నోటీసులు ఇచ్చి విచారణకు హాజరు కావాలని చెప్పిన నేపథ్యంలో విచారణకు హాజరైతే అరెస్ట్ చేస్తారు అని భావించిన అవినాష్ రెడ్డి ముందస్తు బెయిల్ పిటిషన్ వేసుకున్నాడు హైకోర్టు కూడా ఆ బెయిల్ పిటిషన్ సంబంధించి 24వ తేదీ వరకు అవినాష్ రెడ్డిని అరెస్ట్ చేయదు 25వ తేదీ మళ్ళీ ఒకసారి ఫైనల్ ఏదైతే ఆ ఆర్గ్యుమెంట్ జరిగిన తర్వాత తీర్పిస్తామని కూడా ఒక డైరెక్షన్స్ ఇచ్చిన పరిస్థితి సో ఈ నేపథ్యంలోనే ఇటు उदय कुमार रेड्डी भास्कर रेड्डी कस्टडी इच्छा नेपथ्य कस्टडी विचारण में भाग में अंत अविनाश रेड्डी ने अरेस्ट चयुद्ध का रोजू सीबीआई कार्यलय विचारण को हाजर कावाली अंटू न्यायस्था चपिंद सो नेपथ्य अटू उदय कुमार रेड्डी भास्कर रेड्डी तो पटू अविनाश रेड्डी ने निना सुदीर्घ विचार जरिए अविनाश रेड्डी दादापू 8 गंटल विचार भास्कर रेड्डी उदय कुमार रेड्डी 5.5 गंटल पाटू विचार जरिए मुख्य विवेक हत्य के संबंधी पूर्ति स्थाई में विवेक हत्य जगह तरह साक्ष्यल तारमार चयु लेकिन डिस्ट्रॉय ऑफ एविडेंस दी तो असाधारण मरण का चित्रीक प्रयत्न चाहिए अवसरमेमी एंक इलांट ऐक्टिविटी की पापड़ो अंटू प्रश्न मुख्य इंदो अप्रूवर का उठानी दस्तगिरी इच्छा स्टेटमेंट आधार इटू भास्कर रेड्डी एंपी अविनाश रेड्डी प्रमेय उतरकू सीबीआई भावित नेपथ्य आकड़ों प्रश्न जरिए एंकंटे दस्तगिरी इच्छा स्टेटमेंट चाल क्लीयर का अविनाश रेड्डी चेप्पडं वल्लने इदंता चेयाल्सि अंटू आये स्टेटमेंट इच्छा परिस्थिति दा तो पाटू अक्यूज्ड तो अटू भास्कर रेड्डी कावच्छु अविनाश रेड्डी माट्लाडिन काल डेटा अच्छा इतर साइंटिफिक टेक्निकल एविडेंस सीबीआई सेकरिंचडं जरिगिंदी सो एंटायर विवेक हत्य केस संबंधी चाला अनुमानालु व्यक्तमवुतुन्न नेपथ्यंलो एंदुकंटे कूतुरु सुनीत विवेक कूतुरु सुनीताने चाला वरकु अनुमानालु आरोपणलु ई हत्य जरिगिन तर्वात चेयडं जरिगिंदी मुंदुगा ఆంధ్రప్రదేశ్ పోలీసులు విచారణ చేశారు ఆంధ్రప్రదేశ్ పోలీసుల విచారణ పారదర్శకంగా జరగట్లేదు ఖచ్చితంగా దీన్ని సీబీఐకి అప్పగించాలి అంటూ చెప్పిన నేపథ్యంలో హైదరాబాద్ సీబీఐకి దాన్ని కేస్ ట్రాన్స్ఫర్ చేయడం జరిగింది సో ప్రస్తానికి అత్యున్నత న్యాయస్థానం 30వ తేదీ నెల 30వ తేదీ వరకు పూర్తి స్థాయిలో ఈ కేసు సంబంధించిన ఇన్వెస్టిగేషన్ కంప్లీట్ అయిపోవాలని చెప్పిన నేపథ్యంలో సీబీఐ కూడా దూకుడు పెంచింది దర్యాప్తులో ఇంకా కూడా అంటే 24వ తేదీ తర్వాత ఈ కేసు సంబంధించి ఇంకా परणा मारे अवकाश मरकोनी पेलूर तेरे पैक अवकाश है प्रत्यक्ष कावच्छ परोक्ष एवरेवर इन्वॉल्वमेंट टेक्निकल एविडेंस साइंटिफिक एविडेंस मोतम सीबीआई सेकरिस्तुंदी रेंडो रोज विचारण प्रारंभमैंदी रेंडो रोज विचारण की एदैते इद्दरु निंदितुलु
ఉదయ్ కుమార్ ని భాస్కర్ రెడ్డిని చెంచల్గూడ జైలు నుండి సీబీఐ కార్యాలయం హైదరాబాద్ లో ఉన్నటువంటి సీబీఐ కార్యాలయం తీసుకొచ్చారు. అవినాష్ రెడ్డి ఎంపీ కూడా కొద్దిసేపటి క్రితమే సీబీఐ కార్యాలయం రావడం జరిగింది. సో ముగ్గురిని కూడా విచారిస్తున్నారు, సీబీఐ వద్ద ఉన్న ఆధారాలతో విచారిస్తున్నారు. నిన్న విచారణలో భాగంగా ఏవైతే క్వశ్చన్స్ సీబీఐ అడిగిందో ఈ రోజు కూడా కొన్ని క్వశ్చన్స్ ని ఇప్పటికే సీబీఐ అధికారులు రెడీ చేసుకున్నారు. ఎందుకంటే సీబీఐ దర్యాప్తు అనేది చాలా యూనిక్ గా ఉంటుంది, ఎవరు ఊహించని విధంగా సీబీఐ అధికారుల క్వశ్చనింగ్ అనేది ఉంటుంది. కాబట్టి వివేక హత్య కేసు సంబంధించి ఎలాంటి అనుమానాలు ఉన్నాయో వాటన్నింటిని కూడా నివృత్తి చేసే దిశగానే సీబీఐ క్వశ్చనింగ్ జరుగుతున్నట్టు తెలుస్తుంది. అయితే ఈ రోజు కూడా సాయంత్రం వరకు క్వశ్చనింగ్ జరుగుతుంది. సాయంత్రం మళ్ళీ ఇద్దరు నిందితుల్ని చెంచల్గూడ జైలు తరలిస్తారు. కానీ అవినాష్ రెడ్డి క్వశ్చనింగ్ ఎంతసేపు జరుగుతుంది అనేది కూడా చూడాల్సిన అవసరం ఉంది. నిన్న మాత్రం సుదీర్ఘంగా 8 గంటల పాటు అవినాష్ రెడ్డిని విచారించారు. ఈ రోజు ఎంతసేపటి వరకు విచారణ కొనసాగుతుంది అనేది చూడాలి. సో మొత్తానికి రెండవ రోజు సిబిఐ విచారణ కొనసాగుతుంది. 24వ తేదీ వరకు కూడా సిబిఐ అధికారులు ముగ్గురిని కూడా క్వశ్చన్ చేయనున్నట్లు మనకు తెలుస్తుంది. సో ఈ ఎంటైర్ వివేక హత్య కేసు సంబంధించి మాత్రం ఏదైతే అనుమానాలు తెరపైకి వస్తున్నాయో, సిబిఐ వద్ద ఏదైతే కొంతవరకు ఇన్ఫర్మేషన్ ఉందో, ఎవిడెన్స్ ఉందో, వాటన్నింటినీ కూడా బేస్ చేసుకుని ప్రస్తుతం క్వశ్చనింగ్ జరుగుతుంది. సౌజన్య, రైట్, థ్యాంక్ యూ అజయ్. వివేక హత్యకు దారితీసిన కారణాలు, హత్యకు గురైతే గుండెపోటుకు ఎందుకు చిత్రీకరించారనే దానిపై ప్రధానంగా విచారణ సాగినట్లు తెలుస్తోంది. అటు భాస్కర్ రెడ్డి, ఉదయ్ కుమార్ రెడ్డి చెప్పిన సమాచారం ఆధారంగానే ఎంపీ అవినాష్ రెడ్డిని విచారిస్తున్నట్లు టాక్ వినిపిస్తోంది. ముగ్గురిని కలిపి గంటన్నర పాటు విచారించినట్లు కూడా తెలుస్తోంది. ఇక విచారణ తర్వాత వైఎస్ భాస్కర్ రెడ్డి, ఉదయ్ కుమార్లను చెంచల్గూడ జైలుకు తరలించారు సిబిఐ అధికారులు. మొత్తంగా వివేక హత్య కేసులో హైకోర్టు ఆదేశాల మేరకు అవినాష్ రెడ్డి ఈ నెల 25 వరకు ప్రతిరోజు సిబిఐ విచారణకు హాజరు కానున్నారు. మళ్లీ విచారణకు రావాలని సిబిఐ అధికారులు సూచించారు. దాంతో ఇవాళ అవినాష్ రెడ్డి విచారణకు హాజరయ్యారు. ఇక వారం రోజులు సిబిఐ విచారణ రిపోర్టు ఆధారంగా అవినాష్ రెడ్డి ముందస్తు బెయిల్పై తుది తీర్పు ఇవ్వనుంది హైకోర్టు.